ถ้าจะมีความใคร่หรือรักใคร่ใส่คน ขอให้เอาความรักใคร่นั้นสร้างคุณประโยชน์ เข้าใจบ่ล่ะ เขาบอกจั่งซี้เด้ พาบุคคลที่รักนั่นนะ หาที่ใดก็ได้ สร้างคุณประโยชน์ให้กับหมู่คน ให้กับสัตว์ หรือถ้าตัวเองมีมาก ช่วยเหลือแบ่งปันกับบุคคลที่รักนี่ อย่าเอาเฉพาะความใคร่ในกาม ขอให้ความใคร่ในกามเกิดกลายเป็นความรักความห่วงใย จากความรักความห่วงใยเกิดกลายเป็นความเมตตา หวังพึ่งหรือหวังพา นำพาบุคคลที่ตนรักเนี่ย ผ่านความทุกข์ไปด้วยกัน มันก็แนะจั่งซี้เลยล่ะ เขาก็เข้าใจอยู่เด้เนาะ แต่ว่าพวกเขาบ่เข้าใจหิแมงหยังดอก ซั่นตั๊ว นั่นแหละ มันบ่แม่นจะอาศัยกามมาบำรุงอารมณ์เจ้าของเอง ถ้าเขาเฮ็ดผิดใจก็เคียดเขา แม่นบ่ เพราะว่าหยัง คือหลายๆ คนที่เฮาเห็นๆ มา กูเบื่อมึงเด้นี่ เบื่อ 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 เบื่อนี่ ที่ไหนได้มันเบื่อไม่ได้ดังใจเด้นั่น แม่นบ่แท็กซี่ ถืกเฮือนต่ำๆ ยามใดมึงสิตายเด้ สแต็กแดกเหล้าหามึง พวกผู้หญิงนี่เนาะ เอ้ย สมกูเบื่อมึงคัก เนี่ย มันคนละเบื่อเด้ กับเบื่อเห็นตามความเป็นจริงกับเบื่อที่บ่ได้ดังใจนะ พวกธรรมะคันเบื่อโดยเห็นตามความเป็นจริง โดยคลายกำหนัดความอยากได้ อยากดี อยากมี อยากเป็น เนี่ย เห็นหยัง เห็นเกิด เห็นแก่ เห็นเจ็บ เห็นตาย แต่พวกนั้นมันบ่ได้แบบนั้นติ มันบ่ได้ดังใจติเนาะ คนละอย่าง ผู้ชายก็เหมือนกัน มันอ้างว่ามีกำลังกว่า ถ้าผู้นั้นผู้นี้นอกใจมัน ที่มันไปพอใจความใคร่ในกาม ในรูปร่างลักษณะท่าทางอีนั่น มันมีกำลังกว่า มันก็ตบก็ตี ดีบ่ดีมันก็ฆ่าไปพร้อม แม่นบ่ล่ะ มันบ่แม่นความรักเด้นั่นน่ะ เป็นความใคร่อยากในกาม เอาไว้สนองตัณหาตนเอง รู้จักบ่ล่ะ เดี๋ยว ถ้ามีความใคร่ในกามโดยอันดับต้นแรก ก็มองเข้าไปลึกๆ ให้มันเกิดกลายเป็นความรักความห่วงใย ลึกยิ่งกว่านั้นเข้าไป ให้มันเกิดกลายเป็นความเมตตา เฮาสองคนจะหวังพึ่งพา ทั้งสองคนน่ะเดินทางเข้าสู่ความพ้นทุกข์